สวัสดีค่ะ สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับสาวอุดรคนไกลบ้านคือเก่าค่ะ มาอีกแล้ว มาพ้อกันอีกแล้ว เวลาเก่าๆค่ะ กับสาวอุดร มื้อนี้สาวอุดรน่ะ ปวดกะงอนเด้อ ปวดงอนต่อตรงเนี้ย โอ้ย โอ้ย เจ็บ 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 มื้อคืนนอนก็บ่หลับ นอนเป็นบ่หลับบ่ตื่นน่ะแหม นอนบ่เป็นหลับเป็นตื่นน่ะนะแหม เจ็บแฮงแหมค่ะ แบบหนูเจ็บแบบงวกจั่งซี้ งวกจั่งซี้ มันก็สิแบบป๊าบป๊าบ งวกไปทาง นึกว่าแม่นอันสมศรี 42-2R พุ้นเด้อเดี๋ยวนี้ แบบเวลาย่างต้องแบบย่างตรงปานโรบอทพุ้นเด้ เพราะว่ามันเจ็บแฮงอะค่ะ แบบเฮางวกสิบ่ได้เด้เนี่ย แบบงวก แบบงวกไปไกลก็บ่ได้ เจ็บ เจ็บฮอด เจ็บฮอดลงพี้ขนาดหนูปานนิ้วไป เหมือนเจ็บ บางครั้งรู้สึกว่าแบบแขนเฮาจะบ่มีแฮงแหมค่ะ สงสัยสาวอุดรสิเป็นลอย โอ้ย อย่าเพิ่งเป็นลอยเถอะ อายุเพิ่ง 30 หนึ่ง กะสิเป็น เจมส์บอกว่า หนูบอกว่า อันที่รักเคยเป็น อันคือสิเป็นเจ็บหม่องนี้เจ็บไปเหมือนมันสิเป็นลอย เจมส์ว่า จั่งซั้นละโรคผู้เฒ่าว่าซั่นเด้ โอ้ย ข้าตะโมอยู่นี่มาเด้อ หนูตำบักหุ่งมาเมื่อกี้ บ่มีมะเขือเลนก็ยังว่า ก็ยังว่า ขนาดบ่มีมะเขือเลนนี่เดี๋ยวเบิ่งน้ำตำบักหุ่งหนู บ่ได้ใส่ฮอดบักกอก ใส่น้ำบักขามเปียก หนูต้มน้ำบักขามเปียกไว้ แล้วก็ข้าวปุ้นคือเก่า แล้วกะอิหยังนี่ เอาให้ทาย นี่คืออะไรเอ่ย ปาก บ่แม่น ลิ้นเป็ดทอด ลิ้นเป็ดทอด ผู้ใดเคยกินบ่ ใครเคยกินลิ้นเป็ดทอดแหน่ ผัก ผักบ่หลายปานใด หยวกกล้วย กินให้มันหมดก่อน เสียดาย แล้วสิได้กิน อะไรสุกี้อะ ฮะ หยวกกล้วย บ่มี อะไรอะ บ่ชัวร์ หึ อิหยัง บ่ชัวร์ วันนูดู กินสุกี้ กินข้าวปุ้น Want noodles, baby? Baby girl, you want noodles? เอาให้สุกี้เปิดพิสดารก่อน นั่งกินข้าวปุ้น มาเฝ้าแม่ ตาแม่กินบ้าง ให้แม่กินบ้าง เดี๋ยวพ่อกำลังสิกิน มาแล้วค่ะ มากินแล้วค่ะ โอ้ เจ็บ ยกกะสูงกะบ่ได้เลยค่ะ สาวอุดรเนี่ย แบบ ที่ปูยอง อิหยัง หยวกกล้วยกับตำบักหุ่ง ผู้ใดเคยกินเนี่ย แซ่บอยู่เด้อ สิบอกให้ แซ่บ ข้าวแลง หืม นั่งถามแม่มันจะกระสุนค่ะ ก่อนหนูจะกลับเมืองไทยหนูก็เป็นเลยค่ะ ผักไทยอันเนี่ย ผักรวมมิตรสำหรับปี เพราะว่าสาวอุดรล้างแล้วใส่ถุงไว้ กิน อันผักกินกับข้าวปุ้นหนู ก่อนหนูสิกลับเมืองไทยบางรอบบางหัน หนูก็เป็นตัว เป็น แต่ว่าบ่เป็นคักปานนี้ เจ็บเดียดๆ เอาไปให้เพิ่นนวดให้ เอื้อยนั่นลาวเป็นหมอนวดอยู่อันหนองประจักษ์ ไปนวดแม่นบ่ เพิ่นก็นวดให้หนูข้างนี้ โอ้ หันแฮงก็แบบ โอ้ เจ็บ บัดนี้ ข้างนี้มันบ่เจ็บ บัดหนูก็บอกเขาว่ามันบ่เจ็บ เพิ่นก็บอกว่าต้องนวดให้มันเกิ่งกันว่าซั่น เนาะ เบิ่งหน้าคือเกี่ยว น้ำลายหือ สุกี้กินบ่ได้ มันมีก้าง บ่แม่น มันกระดูกอ่อน มันกระดูก มันเป็นกระดูกอ่อน สุกี้กินบ่ได้ ไปหาแดดดี้ไป ไป ไป Honey, can you call her, hon? ไปหาแดดดี้ไป ไปกินกับพ่อไป Go get daddy. Where's daddy at? Good girl. ไปหาพ่อไป หลายคักแนวกินสาวอุดรแหม ขนาดบ่มีมะเขือเทศแซ่บเสย ตัว Don't make me yank ตัว ห่วย I don't know. รู้เรื่องง่ายมาก แล้วเฮ็ดกับข้าว นางก็สิมาข้างหลัง หยอกเฮาสินะ ยิงส่วง หนูก็หันเงือบไปหนึ่ง ข้อหนู หนูซูนว่าซั่น ค่ะ งามเลยกระเทียม สาวอุดรสิเว้าความฝันให้ฟังพี่น้อง อันนี้เป็นความเชื่อส่วนบุคคลเด้อ เดี๋ยวแป๊บนึง เดี๋ยว น้องคนสิด่าสาวอุดร ยำก่อนค่อยเว้าว่าเดี๋ยวมันสิแล่นลงคอ อีหลีก็แม่นความเพิ่นอยู่ดอก โอ้ เจ็บแฮงหลาย หมอนวดอยู่ไสน้อ สงสัยหนูนอนผิดท่าบ่ ใช่ เตรียมนวดให้ก็บ่ได้นวด ค้านปานหมา โอ้ย ค้านปานสุกี้อะ ตำรวจบอก ความฝันให้ฟัง โพสต์ไปแล้วมื้อเช้าในเฟซบุ๊ก มื้อวานสาวอุดรน่ะ เตรียมสมัครงานไว้ประมาณ 2 อาทิตย์แล้วล่ะ คือ แล้วบาดนี้ นางอยากได้งานอันนี้นะ มันอยู่ใกล้บ้านแล้วก็ คือนางเคยสมัครตำแหน่งนี้หลายรอบแล้วบ่ได้ บาดนี้ หม่องนี้มันมีอยู่ใกล้บ้าน แล้วแบบ นางบ่อยากเฮ็ดงานในเมือง แต่ว่าอันงานหม่องนี้เป็นตำแหน่งที่นางอยากได้ บาดนี้หนูก็เลยบอกแม่ แม่ไปบนให้แน่ว่าซั่นเด้อ ไปบนวัดแถวบ้านค่ะ วัดคำชน บางคนก็เชื่อว่าเป็นคำชะโนดอยู่หม่องหนึ่ง เชื่อเพราะเขาเจ้าว่าหม่องต้นชะโนดน่ะ ปลูกหม่องอื่นบ่ได้เด้ แต่หม่องวัดคำชนน่ะ ปลูกได้อะ หนูเห็นเขาเจ้าในภาพ เป็น คือบอกว่าต้นชะโนด แต่ว่าต้นยังน้อยอยู่ สงสัยเพิ่งย้ายเอามาปลูก เขาเจ้ากำลังสิเฮ็ดให้เป็นแบบหม่องท่องเที่ยวหั้นนะ หม่องที่หนูเคยถ่ายทำให้เบิ่งแล้วหั่นล่ะ หม่องหั่นล่ะ มีบ่อน้ำศักดิ์สิทธิ์ มีปู่กับย่า แล้วก็มีรูปปั้นหลวงพ่อศรีสุทโธกับอันแม่ศรีปทุม เพิ่นเฮ็ดเป็นสองศาล ตอนพวกหนูกับเจ๊ไปนะ พวกหนูเข้าไป บัดนี้หนูได้บอกแม่ไปบนให้ ขอให้เจมส์ได้งานว่าซั่นเด้ ก็ถึงจะกินไปก็เว้าไป ภาษามันสิบ่มีแนวเว้า เอ้ย ด่าหนูด้วย บัดเนี่ย บัดนี้แม่ไปก็สิมีพวกแม่ออกวัดนะ พาเขาไปสองคน ไปเว้าไปกล่าวว่าเจมส์ชื่อนั่นชื่อนี่ อยู่นั่นอยู่นี่ มีหนูเป็นเมียจั่งซี้ มาขอบน หนูบนว่า ถ้าแม่นเจมส์ได้งาน หนูจะเฮ็ดให้ต้นเงินไปถวายเพิ่น 10,000 ถ้าได้นะ ไปบนหมู่บ้าน แม่ป้าแม่ไปประมาณเที่ยงๆ หนูนอนประมาณ 5 ทุ่มเกือบ 6 ทุ่มแล้วเดี๋ยว บ่าเนี่ย แม่ไปบน ฮอดหม่องเพิ่น ศาลเพิ่น หนูฝัน หนูบ่รู้เด้ว่าแม่ไปจักโมง ว่าแม่ไปมื้อวานนี่บ่ หรือเราไปมื้อใดของเรา หนูก็ฝัน แล้วมีคนมาหาหนูเนาะ เป็นผู้เฒ่า แต่หนูรู้ได้เลยว่านั่นบ่เป็นคน หนูมีความรู้สึกว่าเป็นสิ่งศักดิ์สิทธิ์ที่มาจากทางไกลจั่งซี้ มาหาหนูจั่งซี้นะ บัดเนี่ย อันนี้เป็นความเชื่อส่วนบุคคลเด้อ สาวอุดรบอกไว้ก่อน บัดนี้มาหนูก็เลยบอกว่า หนูก็เลยบอกว่า โอ๊ย ปู่กับย่ามาโปรดภัยลูกหลาน หนูว่าจั่งซี้เนาะ ว่าลูกหลานคือมาทุกข์มายากแท้ คือบ่รวยคือเพิ่นแหน่ อิหยังจั่งซี้นะ ให้เลขลอตเตอรี่หนูมาหกตัว แล้วก็เลขล่างเขียนลงสองตัว 08 หรือ 80 น่ะ สาวอุดรจำบ่ได้ หนูก็ไปนั่งท่องเนี่ย หนูก็เลยบอก คิดในใจว่า เนี่ยน่ะ เป็นความฝัน แต่บ่เหมือนความฝัน เพิ่นเฮ็ดให้จั่งซี้ล่ะ เพิ่นเฮ็ดให้หนูนอนหลับ ประมาณว่าหลับให้เฮาเคลิ้มไปจั่งซี้นะ เพิ่นเฮ็ดให้เฮาแหม หนูมีความรู้สึกว่า เหมือนฝันครึ่งหนึ่งแล้วบ่เป็นครึ่ง เดี๋ยวอีกความจริง เพราะหนูมีความรู้สึกว่า เนี่ยน่ะ มันเป็นความฝัน แต่ว่ามื้ออื่นเช้าหนูตื่นออกจากฝัน หนูคือสิจำเลขอันนี้ได้ พู้นเด้ หนูรู้เด้ว่ามันเป็นความฝัน เพราะว่าถ้าหนูตื่น หนูคือสิจำได้ หนูคิด หนูก็เลยท่อง ท่อง ท่อง ท่องจั่งใดบัดนี้ หนูว่าหนูจำไว้แล้วบัดเนี้ย หนูว่าถ้าหนูตื่นขึ้นจากความฝัน หนูสิไปจดใส่กระดาษไว้ เพื่อมื้ออื่นเช้าหนูตื่นจำบ่ได้ว่าซั่นเด้ เจ็บคอค่ะ เจ็บคอ เลยบ่ได้ตื่น จนฮอดมื้อเช้า ยามเช้าจำบ่ได้ซ้ำ เหมือนเพิ่นรับรู้เลยค่ะ อิหยัง นะคะ แม่ง่วง ค่ะ หนูว่าเหมือนเพิ่นรับรู้อะ ว่าเฮาไปหาเพิ่น อีหลีเด้ หนู นูว่ามันเป็นความเชื่อส่วนบุคคล ผู้ใดบ่เชื่อ บ่ศรัทธา บ่เชื่อเรื่องแบบนี้ก็บ่เป็นหยังนะคะ หนูก็บ่ได้ว่า อย่ามาด่าหนูเด้อ หนูบอกความฝันให้ฟังซื่อๆ ผู้ใดสิว่าจั่งใดก็คิดจั่งใดก็เรื่องของไผของมันเนาะ อันนี้หนูบอกให้ฟัง แต่หนูเชื่อ หนูเคารพในสิ่งศักดิ์สิทธิ์ เพราะว่าเฮาไปอยู่ไสเฮาก็มีสิ่งศักดิ์สิทธิ์คุ้มครอง มีเทพเจ้ารักษาเจ้าของ แม่นบ่คะ บางคนเขาเจ้าก็บ่เชื่อค่ะ ลองไปเบิ่งเด้อ วัดคำชนค่ะ เดี๋ยวนี้เขาเจ้ากำลังแบบเฮ็ดแบบคล้ายๆ คือคำชะโนดนี่ล่ะ แต่ว่าบ่ใหญ่คือคำชะโนด มีบ่อน้ำศักดิ์สิทธิ์ อยู่ใต้ฮ่มไทร บ่เคยแห้งจักเทื่อ ยังบ่ถึงพร้อม เขาเจ้ากำลังปลูกต้นโสนน้อยพร้อมมั้งหั่น คนก็เริ่มเข้าไปเบิ่งหลายแล้ว อยู่ในซอยบ้านสาวอุดรเลยอะ อยู่บ้านโนนทัน อำเภอบ้านดุง ออกจากตลาดมา แล้วก็เลี้ยวซ้ายตรงซอยสาวนาเกลือ ก่อนจะไปฮอดคำชะโนด แต่ว่าต้องเลี้ยวออกมาเบิ่ง ออกมาจากทางใหญ่เลย ลองไปไหว้เพิ่นเบิ่ง เพิ่นก็ศักดิ์สิทธิ์อยู่ เพิ่น บางคนก็เชื่อว่าหม่องพญานาคโผล่ขึ้นมา สาวอุดรไหม กินหลายคัก หนูว่าเพิ่นรับรู้คำขอจากเฮา แม่ก็บอกว่า เบิ่งลูกเบิ่งหลานให้เด้อ ว่าซั่น แม่ไปปุ๊บหนูฝันเลย หนูว่า โทรหาแม่มื้อเช้า แม่ ว่าซั่น มีคน มีอันปู่ย่ามาหาหนู แม่ว่า เอาแม่ไปเฮ็ดมาแล้วเด้อน่ะ แม่ไปมามื้อนี้ล่ะ ว่าซั่น หนูว่าบ่ คือศักดิ์สิทธิ์คักแท้ ไปปุ๊บก็มาหาฮอดหม่องพี้เลย ว่าซั่นเนี่ย สาวอุดรนะ กินหลายค่ะ เจ็บคอ เจ็บไหล่ เอานี่ติดไปเฮ็ดงาน ย้อนเป็นสมศรีย่าง หนูสิไปแล้วเด้อค่ะเด้อ หนูสิกินให้เบิดนี่ล่ะ แต่ว่าหนูสิไปคลิปยาวโพด สิ 20 นาทีแล้ว บ่ค่อยเฮ็ดคลิปยาวปานนี้จักเทื่อ นอกจากไลฟ์สด สาวอุดรไปแล้วค่ะ สาวอุดรขอบคุณทุกผู้ทุกคนล่ะค่ะ ที่ติดตามสาวอุดรคือเก่าค่ะ ให้กำลังใจ บ่เคยถิ่มบ่ปากันนะคะ สาวอุดรก็มาเจอกันคลิปหน้าค่ะ ไปแล้วคลิปนี้ สวัสดีค่ะ โอ้ย ก้มลงก็เจ็บ